ပိတ်သမ ्या အားလုံးပဲမိင်္ဂလာပါခင်ဗျာ Snow White Channel ကနေပိတ်သက်တီအားလုံးကိုပြန်လည်ကြိုဆိုလိုက်ပါတယ်ဒီနေ့မှာကျွန်တော်တို့ရဲ့ Channel လေးကနေတင်ဆက်ပေးသားမယ့်ဇာတ်လမ်းလေးကတော့စာရေးသူအကဆော်ရေးသားထားတဲ့ဆုံးဒီကြီးဥပဒါနဲ့ထုံအိုးဆိုတဲ့ဇာတ်လမ်းလေးကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်တင်ဆက်မှုလေးကိုမစခင်မှာပိတ်သက်တီကကျွန်တော်တို့ရဲ့ Channel လေးကို Like and Subscribe လုပ်ထားပြီးတော့တင်သမ ्या တွေကိုသိနိုင်အောင်လို့ဘေးနားကလိုဒီဘဲလေးကိုလည်းနှိပ်ထားပေးကြပါဦးဗျ။ကဲဒါဆိုရင်တော့တင်ဆက်မှုလေးကိုစလိုက်ကြရအောင်ဗျ။ကျုပ်တို့ရောင်စုံမှာလူမရှိတဲ့တရေချံတခုရှိတယ်ဗျ။ချံကတော့ရှိနေကြပါပြီဗျ။ဒါပေမဲ့ချံပိုင်းရှင်နေတော့မရှိရဘူး။ရိတ်တရေချံကလည်းဆက်သွားလိုက်ရင်ရောင်စုံတောတန်းလေးကိုတွားလို့ရတယ်။လူမရှိတာကတော့ကျုပ်တို့တသက်ပဲဗျ။အရင်တရေချံပိုင်းရှင်ကကိုစော်ကြီးကိုခေါ်ကြတယ်လူဗျ။ကျုပ်တို့ရမှာဥယျာဉ်ချံဆိုရှာရီရာဒီဘော်တီးနံလေးလယ်ရီရာရီလောက်ပဲစိုက်ကြတာချံဆိုလို့ရွာတော်ပိုင်းကဒေါ်မြာကြီးရဲ့တံမြာချံရဲ့ရွာနောက်ပြန်ကကိုစော်ကြီးရဲ့တရက်ချံရဲ့ဒါပဲရှိတာကိုစော်ကြီးဆိုတဲ့လူကဘာစိတ်ကူးပေါက်တွေတော့မသိဘူးရတရက်ချံကိုရွာမှာစားဆိုင်ပါရောရွာကချံဝိုင်းကြီးထဲမှာတရက်ပင်လေးရှိရဆိုပေမဲ့သူ့လိုတော့ချံတယ်ပြီးတော့အစည်းပွားပြီးစိုက်တယ်လူမရှိဘူးပြေသူ့ခြံထဲမှာလည်းတရေသီးတွေအစုံပဲဗျအမေဖို့ရောင်းဖို့အတွက်ကတော့ရင်ခွဲသီးတွေစိုက်ထားတယ်ဗျရိတ်ခေကစိတ်နှလုံးတို့ဘာလို့မပေါ်သေးတော့အမေဆိုရင်ရင်ခွဲကအကောင်းဆုံးပါဗျပြီးတော့စိမ်းစားသီးတွေလည်းစိုက်ထားသေးတယ်စိမ်းစားသီးဆိုတော့ကသူ့အနံ့ကအမွှေးမွှေးလေးဗျအခွန်ကလည်းခပ်ပါးပါးနေဆိုတော့အစိမ်းစားလို့တိတ်ကောင်းတာပေါ့ဗျမှဲ့သွားရင်တော့စားမကောင်းတော့ဘူးကြည့်ရလားကိုစော်ကြီးဆိုတဲ့လူကတရေသီးအစိမ်းပေါ်ချိန်မှာစိမ်းစားသီးတွေကိုပေါ်ရောက်မယ်အမေပုံချိန်ကျတော့ရင်ခွဲတွေကိုအုပ်မဲ့ခံပြီးတော့အုပ်ရောက်မဲ့အစီအစဉ်ရှိရင်တူပါရယ်ဗျနောက်တရက်တစ်မျိုးကတော့သုံးလုံးတစ်တောင်ပဲဗျအရင်တရက်ကျတော့နမဲအတိုင်းပဲတရက်သီးတစ်လုံးတစ်လုံးကိုတထွားကြကြော်လောက်ကိုရှိတတ်တာဒီတရက်တွေကျတော့အစိမ်းစားရင်လည်းတအားချင်နေအမေကျတော့လေချင်လာပါပဲဗျဒီလိုတရက်သီးကျတော့တရက်ချင်လို့ရင်အကောင်းဆုံးပဲဗျသုံးလုံးတတောင်လိုအချင်းဆူးတဲ့တရက်သီးတွေကိုထိတ်ဖြက်ဖင်ဖြက်ပြီးတော့ရေထဲမှာစိန်ထားပြီးအစည်းထုတ်ပြီးရင်တော့ပောက်ထားလေးနဲ့တရက်သီးကိုပေါက်ပြီးအမြောင်းလေးတွေလှီးချပြီးတော့တရက်ချင်စိန်ကြရီကိုကင်းတော့တရက်သီးကိုချင်းနဲ့ထိုးကြရီဗျဒေါက်တာခေကတော့အဲ့ဒီအချိန်ဓာတ်နဲ့ပောက်ကြတာများပါရီတရက်ချင်ဆိုတော့ကလည်းတည်တဲ့အချိန်အလူထမင်းကျွင်းရင်မပါမဖြစ်ကုန်ဗျအလူဆိုရင်အသားတစ်မျိုးမျိုးပြီးတော့တရက်ချင်တော့အငန်အတွက်ကြတော့ငပိကျော်ငါပြိလိမ့်မှာပြီးရင်ဟင်းကျိုတမျိုးမျိုးထည့်ပြီးဒီလိုပဲကျွေးကြတာကိုဗျအသားမကျွေးနိုင်တဲ့အလူဆိုရင်တော့ငါ၆ကျော်တရက်ချင်းတော့ဒီလိုပဲကျွေးကြတာကိုဒါကြောင့်တရက်ချင်းဆိုတာကလေဈေးကွက်ရှိတယ်ဗျတရက်ချင်းမပေါ်ရေးရာသီဆိုရင်တော့ပဲဒီချင်းလုံးကြရေပေါ့ဒါမှတော့အရိကိုစော်ကြီးဆိုတဲ့လူကတရက်ချံကိုစီမံကိန်းနဲ့စိုက်ခဲ့ပေမဲ့တော့ဒီချံကြီးရဲ့အသီးပွင့်တွေကိုမစားလိုက်ရရှာပါဘူးဗျတရမင်းစားပြီး9နှစ်လောက်ကြာတော့ကိုစော်ကြီးဘာကြောင့်မှမသိပဲတေးပါရောကျုပ်တို့ကအခန့်ငယ်ငယ်ဆိုတော့တိတ်မမိလိုက်ဘူးပြေးလိုက်တဲ့လူကြီးတွေပြောလာတော့ကိုစော်ကြီးကိုတရေတက်လို့တေးတာလေဗျာကိုစော်ကြီးမရှိတော့အရင်ချံကိုဝယ်ပြီးဆက်လုပ်ချင်တဲ့လူတွေရှိတယ်ဒါပေမဲ့ချံကိုဝယ်တဲ့သူတိုင်း3ရက်မပြည့်ခင်မှာပဲပြန်ပြီးတော့ပြေးကြရတယ်လေတရေလိုက်ခြောက်လို့ရဗျာသူများတွေပြောတာကတော့ကိုစော်ကြီးကသူ့ချံမှာတရေဖြစ်ပြီးတော့ချံကိုပြန်ဆောင်နေရင်ဆိုပဲသူ့ချံကတရေသီးကိုသူများခူးဖို့မပြောနဲ့အပင်ရောက်သွားတော့မကြိုက်ဘူးလေဗျာဒါကြောင့်တရေချံကြီးကလူမရှိပေမဲ့ဘသူမှမခူးရေးကြဘူးလေဗျာခူးဖို့နေနေသားသားတရေချံကိုနေရင်တော့မသွားရေးကြဘူးတရေသီးပေါ်ချိန်ရောက်ပြီဆိုရင်တော့ရွာရဲကမကရင်မတို့တရေချံသွားပြီးတရေသီးတွေခူးကြတယ်သူတို့ကြတော့ဘာမှဖြစ်ဘူးဗျာမကရင်မကတရက်သီးတွေခူးပြီးအမေခံတာခံအစိမ်းကိုရောင်းလာရောင်းနေဟန်ကြလို့ပြောအရိတရက်ချံကမကရင်မတယောက်ကိုတော့ဘာမှမလုပ်ဘူးဒါကြောင့်ကိုစော်ကြီးချံဆိုတဲ့နမေတော်ပျောက်သွားပြီးတော့ကရင်မချံလိုပဲယူရီခေါ်ကြတယ်ကျုပ်တို့ကလေးတို့ကအိမ်မှာနွားကိုကြောင်းပေးရပါဗျာအရိယောကကိုကြီးက15နှစ်လောက်ကျုပ်ကတော့အစင်းနေသားလားပေါ့လူယူမဆိုတော့ကိုင်းနဲ့မျက်တည်မရှိတော့ဘူးဗျာဒါနဲ့နွားရီကိုခင်တန်းသားကိုမောင်းလာခဲ့ပြီးလှန်ထားလိုက်တယ်။လူရီကတော့တစ်ပင်တပင်အောင်အရေးခုန်နေရပါရောလားဗျ။ခြံထဲမှာလူမနေဘူးဆိုပေမဲ့ခြံလေမှာတော့တစ်သားနဲ့လှုပ်ထားတဲ့ဇယက်လိုလိုဘာလိုလိုအဆောင်လေးရှိတယ်။
Maka yang baru tanya di kucing soi, kenapa pihon nari liang libo dia? Hari sauli bila nama le COG bego cahat apa? CO lingan lo lau sini, maka yang baru tanya cempal dekah sibu jawu jitoh ni uli siapa dia? Aku ia tapi yang tanya ni awi mah ni ni yari, maka yang macam ni tanya di bengiu, lanjut ni dia. Tanya bengiu bawa lo cengwe tanya di alang jiwu ya, cua cua jangan jiwu. Liao ma tia di ga wei bi yo piang ni ya wei bi. Gui ga tia di wei ji bi yo. Le ga. Ge ma chen ya tia di bi ya. Ge to ta la wei gua. Ho ba bia. Lin ya tia bin so yi. A ken lao xi bi ya. Tu a aku to to ji ni. Ma ru nua chang ya la bi ne gua. Ge ma chen ga tia di bi cha bi yo. Ye sa ni du sa cha ya. A gui ga jian bi ye bi ya. เจ้าเลี้ยตียาดีเรียนเนี่ยบีอ่ะตียาจ้าเนี่ยจ้าบีหน้าเจ้าหน้ารีลอยเจ้ามาซาดูกับปาลีสีเนี่ยเด็กขาดเลยสานเนี่ยเงี้ยดีอัลลอฮ์มูลีย้อนเอาท่าดีเลยเนี่ยที่ดูสองท่ายาละกันเลยหน้าเจ้าเองสีดีเลยเว้ยกุยดีเลยจุยคูบีอ่ะสานเนี่ยดูซาลุยเอาสองท่าจ้าละอากูกุยก็รอยสานเนี่ยเด็กเนี่ยเสียใจอุ้มไม่จีอ่ะสาจีลีน่าเสียใจพี่เมียตุยเอสากะแข่งกันยังไง อะไรเนี่ยตียาดีเช่นเช่นนี้เนี่ยตาตู้สาลัยยาเองเนาะสวยมิวไม่บ้ามาดิวแต่ว่าแม่กี้ยังมาเจอเงาตียาชอบเด็กกุยจุ่มตัวเองกูว่าอะไรวะเต็มไปหมดไม่เจ็บหรอกว่าอะไรเราเรียนเนี่ยตียาดีอบจีชามีตียาดีจ้าเรียกหามีอบจีก็พอเป็นเมียเปียมดีหลายในเก่งเจ้าหน่อยแต่เหี้ยก็ชอบมาทางกูว่าในสามเจนี่เอาสัวเลวยาพี่บ่เปล่า กูอีกอ่ะตีเอเจนเซก้าตีเอปีจีบอกก้าจนเราจ้าเนี่ยตีเอดีวีกูดีกว่าเนี่ยพี่ชายเดียบตอนนี้เจ้าเราเปลี่ยนวิธีการจ้ารอตีเอดีนั่นลงเปลี่ยนจ้าตัวเดียบกูอีกอ่ะเจ้ากูไม่เอาเปลี่ยนวิธีแล้วก็ตีเอดีตัวของฉันวะเจ้าเลี้ยงเนี่ยพี่ยาเราบ่ตีเอเป็นเอาจ้ารอตีเอดีนั่นลงอ่ะเป็นยังไงวะที่บ่งเนี่ยมาเนี่ยนี่ไปเอาเปล่าว่าที่วิการเลยเลยเลยเสียดีเป็นสุดตีเอดีเลยมาเป็นเจนี่ยาบ้าไป กูยี่สิบเดียดีนั่งลงกันมีปีแล้วหรอกูยี่สิบยังไม่มาจุดดิแล้วก็ไปรู้เพื่อนอะไรกว่ากูยี่สิบเดียดีอ่ะน่าชีบงี้จ้าหนิรู้ยังครับอะไรไปรู้สามเลยกว่าว่ามาไปน้องก็สู้เนี่ยตัวบีสามรู้ยังดิกูน่าชีบจ้าท่านสุดยี่สิบสามก้าวมากว่ากูอ่ะนี่ยาวบีสุดที่น่ากันนี่เด็กแค่นี้น้องบีเดียก็เจ้าเจียนยาตาย เช่นเลี้ยงสิ่งลี้ผีน่ามาชีวิตวิชาอะไรมาอากูยังมีลูกนี่ยังจะทำอยู่เขาเลยเสียเลี้ยงก้าวหน้าสู่ที่อยู่นี่เลยเสียแค่มาหาดีรู้ว่าเสียแค่เรามาเพ่งก้าวหน้าสู่ชีวิตมาตอนนั้นก็อายุมาตอนสี่สิบมาตอนอายุจุดจบเลยเปล่าตอนสามสิบกว่าแล้วล่ะเรามาไล่เข็มอากูยังในเจ้าเนี่ยตีเอเชนเอโกเวลาจ้าละพอ มาเจ้าเลยมาติวหนุ่ยอาดีอามาเชนเอเวลัยจ่อเสียงนี้เอ้ยเดี๋ยวเดี๋ยวไปเนี่ยก็โอ้สั้นๆจีบไปทุ่งสั้นอ่ะตะคุกอ่ะรอแต่ยังเป็นชีวิตมาเอเจ้าชาวดีมีดีมาชีเป้ยังยังลีพี่นี่อ่ะเดี๋ยวเสียลีน่าอยู่ตะคุกอีกอันนี้ฮะแล้วก็ตัวสีดีกว่าจุ่มตัวเย็บบุยอยากคุยไปตัวสีตะคุกอีกอันนี้ตีอันนี้น่ารู้กูอยู่วิเศษตั้งแล้วอันหากันตัวอะไรเนี่ย ไอ้เสี่ยวก็มีจีก็มาจะว่าเราเนี่ยมีอยู่ช้าเสี่ยวเรียนน้องส่งไปจ่ายอู้เบี้ยอู้รอติดตามในเล่าช้าเลยอู้พงเนี่ยอู้ช้าเลยไอ้กูยังอู้พงกูเพิ่งไล่ไปอยู่อู้เรกูงงจีไล่จีปีรอติดตีกันช้าเลยแล้วกูอู้เรเช่ไล่จ่าวเบี้ยไอ้กูยังติดตีอีสีละก็ต้องอยู่เบี้ยอู้เรกูช้าไล่จีไล่เล่าเนี่ยจะต้องว่าจ่ายอ่ะไปเดี๋ยวเบี้ยไอ้กูพาลูกเนี่ยเลยเบี้ยตัวยองสิ่งปีบีบ่ แล้วก็เงาเก็บเอาเก็บเอากว่าว่าพี่รู้เลยเปล่าอุ้ยก็เล็บพี่พี่อย่างเงาสวยท่าเลยเหรอเจ้าพี่จีไรดอกพี่เผยส่งนี่เล็บจีตะคุกอ่ะกูอีเล็บเก่าไปกูพันสวยท่าทับเปล่าเจ้าอันนี้ว่าชาจีไรดอกเจ้าพี่ตะคุกกูด้วยทับเปล่าเจ้าพี่สวยไหมแต่นักข่าวเลยเนี่ยเจ้าพี่มาหูแต่ยังเช่นเราแต่ก็อภิวาทในพี่เนี่ยเจ้าพี่จะดีกูพี่อ่ะเปล่าอะไรอะไรเจ้าพี่กูมันไหนจะไหนเนี่ยมาอยู่พี่อ่ะ อู้เรกูจิตไล่ไปอ่ะโบกันเนี่ยแต่ยี่จ้าไล่ไปอ่ะกูอีเล่เลี้ยงเลี้ยงลุ่นหลานเลยอ่ะเจ้าตัวนี้กูเนี่ยเอาสุดจูเรนเล่บีจ้าละ
เองกูเป็นลูกเจียนยาวลูกยาวตัวนั้นกูไม่ตีเบาอย่างเกี่ยมาจะมาตีเอชยาโรอะไรมาเจ้าตัวนั้นบ้าไปแล้วส่วนเช่นนี้ก็ตีอะไรที่คู่มันเปลี่ยนเนี่ยเช่นนั้นเราเพี้ยไม่ชอบเจียวไม่เดียวอะคุณเล่นเรื่องยาวไปสิโรไม่เกี่ยมาโรลงเงี้ยเปลี่ยนสายในรูปแบบเดี๋ยวที่ไม่รู้ตอนเปลี่ยนเนี่ยเทวีก็เช่นนี้ก็เวลาตัวอย่างตอนกูทารีประสูติกูเล่นไรเจ้าข้ามาโรเทมาเย็นกว่าตีอะไรไม่เว้นอย่างแบบเดียว ยี่ตั้งยี่ตั้งยี่ที่ไหนบ้างโอ้ไม่ก็ยี่ตัวเราเนี่ยตัวยี่ที่วิ่งกูกางจีบีอ่ะอันนี้อะไรไม่ได้ตอนนี้ยี่ตัวที่ยี่ก็เอาไม่ได้หรอกช่วยมาละอ่ะมาเลยยี่เอ้ยคุยแต่ซาจิไม่ช่วยแต่พี่ฮามาไม่เป็นเนี่ยเฮ้ยตลอดเวลาเลยตลอดแต่มาแต่จะพูดกูเรื่องยี่เฮ้ยมีอะไรจ้ะงานลงแต่จะไม่เอาเลย โอ้ยี่อะไรซีซีนี่เปล่ามาบีเฮ้ยเกี่ยมาเนี่ยราคาอย่างไรตัวดีกว่าซีดียังนี่เปล่ามาบีแต่จะพูดงานลงท่าไม่ยากไม่ยุ่งเลยบางทีมาก็มีน้องกูช่วยนายเนี่ยเก๋ๆๆยี่ว่ายี่เอ๋ยยี่ว่าบางทีมาก็เปลี่ยนส่วนตัวดีไปกูจะวางเนี่ยจะเปิดเปิดเปิดไปอ่ะไม่รู้งานลงไปเลยอเมริกาอยู่แล้วไปอ่ะแต่จะเปลี่ยนไปเลยจ้ะจังกูงานกันไหนจะไป แช่นี้กันนี่ถ้าตัวมาอยู่แช่ที่มาทักกินออกมาไม่กูจะแช่จีบีขับยองยองเลิกตัวที่เดียวนี่จู่ๆตะลุงออกไปเนี่ยเฮ้ยยันนี่จะได้น้องลูกเมียสายมาบ่เหรอเมียพาลุงหนุ่มเลยคนนี้เอาอุบะตาในตัวอุบะหนังฮะแต่ยังที่เมียสายจีนหนุ่มเลยเนี่ยเจ้าดอกเปลี่ยนอะไรดีไอ้ยังแต่ยังที่เรื่องไม่ยินดีรู้เปล่ายินเอาไม่เป็นไม่รู้เปลี่ยนอะไรดีอเมริกาแต่ยังที่ตะลุงทุบไปวิ่ง ถ้าสวยเลยต่อไปเลยสมัครแล้วก็ยังเกี่ยวเยอะๆอเมริกาที่ยังจีจีจีตะลุงกูช่วยวิ่งกับบางสาวในเชฟบีเจ้าเลยอุบะตาเองก็ปีหลังเกลัยจีเชียงกับเบี้ยบิวอุบะตาเองก็ยาวดอกอุบะตาก็ทำให้สาวเราเล่นเหนื่อยอุบะตาไปอินชาเลยเบี้ยทีนี้เราไปมาไม่ใช่บุเฮ่เชียร์มาเลยปีนักกว่าอเมริกาไม่พอดีจังดีเลยยี่เบี้ยเซนโรลี่ดาวเฮ่ฮ่าฮ่าถ้าสวยเนาะ เจ้าก็กระเป๋าสาเร็งกับเตียที่แม่ทบีอยู่อุบะตาบุพยาเลยเด้เอาไหมไม่อย่างนั้นสาเจมันดีอยู่ลาจ้อนลาลากว่ามาเฮาบ่าวยาอุบะตาสาบุยูลาปีดามาบ่ะเก๋ทำไมเนี่ยสาละอุบะตาเลี้ยงจอดอะไรบ่ะเจ้าเล่าเที่ยวเตียที่อยู่แสนอยู่บ่ะเตียที่แม่เนี่ยทำไมบุบุลีเนี่ยสาเจน่าจ้าบีเฮ่ที่เขาเราเล็กกังก้ามุเนี่ยสาอย่างเราไหม อุบะตาก็ไอ้หน้ากูพี่วิ่งตามมาอยู่เจียนชั่วแล้วเตียที่ไม่รู้ใครทำบีปะแกลีเนี่ยเช่นไรเจ้าเสียดีไหมเตียที่ไม่เนี่ยทำไมเนี่ยกูสาวมาอยู่เปล่าเตียที่อ่ะช่วงนี้เอาไว้ให้สาวลูกก้อนไอ้ตัวกว่าอุบะตาก็ว่าเนี่ยจะพี่บีมีมาของเจ้าตัวอะไรเนี่ยแล้วก็ตู้เป็นเสถียรก็ตะคุบกูช่วยชาติลูกแห่งเราบีอ่ะพี่กูเริ่มอะไรดีบีอ่ะเตียที่ปะแกลีเล่นเนี่ยตาลีบูบีอ่ะพี่กูเริ่มเจ็บปวดแล้วไปอยู่เปล่า เจ้าก็ตู้หัวใจเนี่ยอุ้ยว่าล่ะสาจะชี้ยามสาวไปรู้เรื่องนี่อะไรเปล่าไม่ว่าหัวแล้วก็ที่เตียดีอยู่ไม่เพียงอย่างเนี่ยแม้กี่มาสี่อันนี้เว้ยอะไรเปล่าอุ้ยว่าล่ะก็พี่อันนี้เตียดีเนี่ยทำไมเนี่ยสาสานี่ไปอยู่เว้ยนี่รู้ป่ะพี่ดีป่ะพี่อะไรเปล่าเอ็งพี่อ๋อเตียดีเว้ยเอ็งพี่อ๋อซีซีอะไรดีเปล่าเกี่ยมอะไรเปล่าพี่อ๋อล่ะ แต่จีมันรู้ที่ไหนปีนั่นเองเปล่าเอ๊ะงาเทียนี่อะไรเว้ยเกี่ยมอะไรปีนี้จะเจ๊วะไม่มีเวลาตีอะไรกูปีนี้เนี่ยเป็นขนาดไหนตัวอ่ะตีที่เลือดเราบ่บุ่ยปีนี้ก็รอกระเป๋าใบเหรอบ้าเปล่าตัวป้าพี่ลูกอะไรหลุดเลวอ่ะเนี่ยป้ามารู้บ่บุ่ยไม่มีโอเซซ์ได้แต่ดีท่ารู้ปีนี้สมากว่าแต่ชื่อสีเดียร์ยาเซซ์ได้มาใจฟูบ่ะ ปีนี้เตยเนี่ยตุยเองฮะปีนี้เตยก็เสด็จสีได้ปีดีไหมนั่นเราตาเราสบีซีมันเลยทุกคนรู้เล่าทั้งหลายเดี๋ยวไม่จะพูดแล้ววะงบีเด็กก็เสด็จสีไปเวลามางบีเด็กฮะปีนี้จะจบงบีเด็กก็เชื่อเชื่อไปเลยไปเองยาวดอกงบีเด็กเชื่อไปเลยเจงบีเลเลสเสด็จดีฮะเล่าดีทุบีปุ่นเนี่ยคุยเรามาสาวเลยกว่าฮะตัวเราเจ้ามาแล้วเนาะ
老师说什么？对内部无吧？大家没没个谁说的，他这条路不要了。那那没个别人，第二天没啥不要了哟。走，困难不？啊，困难没啥的吧？有呀。另外个人家那他们啥比较嘛？秋天不是比较，树上长啥的？哎呀，我都不要来没的。这个，没呀，比呀好呗。大家你忙完了。 每个人买个第一枪啊，第一枪的水没，都往松鼠了，第一个奶奶你妈不要，哪里把的？我家屋里头给你妈钱嘛，通乌市也的哇，别，通乌里了，俺爸不要了。通乌市啊，俺那边家那生意差的，生意也没你不好，俺那爸生意也没你，伢也是的水没，第一通乌市也差了，俺说，生意那边家的可都不要来的。 好，老包家，我家屋里头可嘛家了嘞。通乌市人我们家都话的，一年三年给啥的嘛，都没变过。哦，谁给个那个？市人比东南给啥了不？一年三年说话了，一年前面来呀，没变过。啊，生意也个上海那不过。啊，生意也上那个，一年前那个六月上那才过，不老那个。哎，通乌市啊，不老有生意讲话的呀？我讲哪地了？ 对呀，我讲，人家早上说，我的龙头人讲，过每每第一年差不多五天比较，譬如大雨或雨老干的，下完雨天生意差的，别人生意对差的老是要拿口语讲的，啊，大雨来看完了，啊，大雄隔离站是往油价来讲，哎，就比也看上了，我准备平板嘛，也是也比较，可那个利差的，大的差比，生意也没啥呗嘿，别人我讲，你要不要讲的？ 这就一样嘛，咋着？我话不老，有家人设备没？这就为啥着？我这我老呗，有得过，没得看嘛嘞？我话好太阳嘞。别人哦，他打算伢子呢，我来拆别伢子呗。我对呢，这他没得，啊，里面那把车也别，我见呢没保险，没有人，我也有人，这是为了理想好，而有太阳的话，这里看啊，本身太阳的西的路。 这车干啥子的？啊，前面面车皮那里，生意也个算里面个。这个突然个着，屋里个没搞你，吃了的吃的水没，哎呦啊，地那里都没水分，天朝里有雨呢，这皮皮工作那边的个。好，初三那边，屋里没有的时候嘛，就个地上那边，这屋里头都过地板板比较，屋里楼内车皮，这头没有地上没有差比较，没有上海那里嘛。 比较便宜的有，又有白白的，生意都比多呢。这么等会上了，对呀，六年是我的家，结果苦生啥子个？哎，我的呀，通乌里面哪都。没呀，伢子你别查了，第二年不过，偏来买的，哪路伢子偏来的？但是我给你妈讲嘛，通乌市也是咯，给你妈个没有差了。不，俺听，所以没有给让你们。 所以讲，奥兰西亚这样的保密比较，有钱过度，通货比较少，他那边的嘛。第二嘛，就讲人家一个偏僻的区域，特地亚多少人呀？咱那路口差的比较，好比较通货，通货好点比较。就人家一个过一年，以前那有多少？我一直老那个的，来几处比较，差不多那点嘛。恐怕会低下来，但是就那点话，是有毛病的，通货便宜那边。 那天，所以啊，都超过百万级的美女们超点嘛，就多要一张了。当时伢子说，百万以上的不富的，生意也说了，都三亚、到亚美女，没差那时候，所以这种多少人看，所以变得来讲的嘛个。这个人家在这个嘛个，超市也对比较，超过三边嘴里面，那家伙而已，全国不都嘛，光明亚比美，跟伢们好了，一路路都也对，可怜的嘛。 啊，苦嘛呗，都不好包多的呀，好点呀。但是我们给你妈个，等你的看，为啥比较高尚的呀？哦，但是二头有哟，全都不要了。把路片嘛来个，都给啥来都打完了没？那你没嘛来给啥吃的呢？好，好把片，人家都要的，没啥，不要呀没？这边见到没有？我那个走那个水比较，没有那个，俺没有的苦比了。
อุบาตาก็คงจะเล่นอะไรไปอ่ะก่อนที่จะต้องเลี้ยงสิ่งกูจะเล่นที่เชื่อไปเองอย่างนั้นเราเนี่ยบาดเจ็บได้หรือเปล่าเราจะไม่รู้อะไรมากกว่าแกต่อเราเองจะเล่นอุบาตาอีกอย่างหนึ่งที่ช่วยกันเองเนี่ยยังรู้เองเนี่ยเวลาเจ้าเองเนี่ยมาบัดดูมาไม่ใช่หรือเปล่าอะไรเอ๊ะอะไรก่อนงาเองเนาะ เจ้าเองน้องกูเวลาเดียวเองตาเสียมาอเมียสองเจ้าลีทายนี่เดียวเองน่าจะเข้าหัวเงี้ยสมากันแล้วเนี่ยจะพังบ่ทุลุ่ยเดียวอเมียเมียลูกอ่ะทักแกมาหรอที่มาทักตัวเมย์เองน่าจะเข้ากับวงเงินเป็นตัวพี่เดียวลุงยังจะมากับช่วยอะไรเดียวจีกางเงี้ยสมจะมากับเองน่าจะกูเวลีจะเข้ากับไปไล่ไปอ่ะอเมียจะเข้าทับพี่เดียวเอาไปเนี่ยเฮ้ยเงี้ยมาเมียคุยทักแกทักแกทำอะไร เจ้าก็เจ้าสิสิเนี่ยไม่เล่าตัวเองเนี่ยไม่รู้บ้านนี้จะอะไรบ้าพี่ยามเลยเฮ้ยมันน่ากับพ่อสามารถมาตีบ่าวมาไปดีเอาไปอยู่วันนี้ช่วงนี้รู้ฮะจ้าจ้าเนี่ยแม่กี่มาเหตุยาดีสั่งอะไรดีล่ะอีฮะงาโรเลสซาเจน่าเนี่ยเตียดีเนี่ยลองคุยไปอยู่สั่งอะไรจ้าอ๋อไม่รู้อารมณ์เจ้าก็น่าเป็นยาอะไรเตียดีจะเอาพี่จ้าเปล่า อเมริกาเจ้าก็จีบีอ๋อเฮ้เตียดีอ่ะบาปสิลูกเนี่ยเจ้าเลี้ยงเจ้าอยากแค่นี้ว่าเปล่าเมื่อกี้มาก็เตียดีอยู่พี่ชูทางลูกปุ่นไปเรียนมีอ่ะอะไรปุ่นจะวันเช้าก็น่ารำเพียบเตียดใช่ไหมเจ้าเลี้ยงใช้กันทางเรื่องกงดีสิตงดีสิ่งก็ตัดที่ยาเลยจีอีกอันนั้นเราอุบาตากาจีพี่ก็จูดีนี่ลูกมีอ่ะละตัวพี่อะไรจะเอาลูกคู่รอชิเมทินาเนี่ยอเมริกากงดีสิ่งที่สิ่งนั้นไปเลยจีอเมริ พอรีกงดีก็ได้ไก่วาบีก็งงท่าเลยอเมริกาเว้นเสียรับเจ้าตัวเลยฮะเนี่ยพอรู้เรื่องที่อะไรเหรอโอ้ยเสียใจอีกอุ้มจีตข้าพี่กูรู้ป่ะเว้นเสียงกงดีก็เห็นเจ้าเทสุรุเจ้าอยากถ่ายงงท่าจ้ะเจ้าก็อเมริกาจะใส่หนุนยาอัลลามาโกจะใส่ปีไรจ้ะตัวเล็กกงดีอยู่ไก่ปีก็งงท่าตัวเลยเนี่ยเอ็งมาทั่วลาโรเลตัวจุ้ยไรจ้ะบ่เช้าเช้าเนาะมาเยี่ยติวยา ไอ้นาฬิกาเล่าตัวพี่จ้าอ้าวแล้ววันนี้ตัวอะไรเฮ้ยแล้วก็งงจ้าแม่ตาฮะกูสงสัยพายเรื่องมาอ้าวเนาะวันนี้มาตัวอะไรเจ้ามาคุ้มมาตบยิ้มชาไหนเนี่ยจีเกย์มาสูเรมีมากะจะต้องเจ้ามาเรียนรู้เนี่ยตัวเสียเสียดานเรียนรู้ไปเบ็ดเดียวเล่าแค่เนี่ยตัวเล่าด่ากะกับป้าป้าสูเรมีใครอยากเรียนรู้พ่อมาแต่ตาหัวเนี่ยไอ้เกย์มาเชียร์ตัวยาดีเว้ยมาสาวานี่จ้า อภินิยมพิจารณาเรื่องมิชย์อู้ชูลาวไก่ดีเปล่าอีบ้าเฮ้ยน่าสุดแต่ที่ท้าว่าไหมเจ้าตัวจะหาพี่อันนี้ออกมาไปกาลาตาโกมีกันเช่นนี้ปีวินลาวายอ่ะแล้วก็แต่จีมาเลยเจ้ามาพี่ยาวเด็กยังมาไปอเมริกาเนี่ยแต่จีอาไปร้อยอย่างไปตัวเองเฮ้ยโกมีอันนี้กางกงในพี่อ่ะตัวข้าบ้าไปเปล่าที่มาพี่จะน่าจะในพี่เปล่าพาพี่จะน่าจะได้ กูจะนี่เท่าไหร่เช่นงานเด็กๆกูไปที่อ่ะเท่าไม่บอกกับเพื่อนจ้าลูกเนี่ยอ๋อที่กินสับเยี่ยจีเนี่ยกูกูไปดีบีละตีร้องมาตีดีกูทำให้ข้าจะไปจูบอะไรเนี่ยจ้าสุดที่ใจนี่ลูกพี่บ้ามาแล้วเนี่ยกับพี่ชี้อ่ะมาชี้อ่ะยิ้มจีซิวอ่ะมีอ่ะบุ๋มมาเนี่ยแต่ในเจ้าเป็นเลี้ยงเสียมีอ่ะกาลาตาโกมีกูขอเกี่ยวกับกูจะนี่เท่าไหร่ยาวดอกกูไปอีกคนเดียวจ้าเลยกูไปอีกคนก็ตัวเองกูจูนี่แล้วเนี่ยลูกก็ลงอ่ะ
ก็ต้องนี่ยังเนี่ยมีอันตายยังเลี้ยวเนี่ยยังรับบ่เลี้ยวอันยังมองเนาะเลี้ยวสาวตัวเบี้ยกูไปก็ยืนอยู่ในยี่ปีเสร็จเหรอตัวเรื่องอันบาลีอ่ะเจ้าเลี้ยนอะไรกูโดนได้มองยังรับบ่ทำไมกูไปก็มาเข้ามาอยู่เบี้ยแต่ไม่ยอมไม่อยากเห็นเรื่องคุณเล่ามาเบี้ยกูไปที่อ่ะแต่ชุดตัวมาอยู่ไม่อยากรู้เรื่องกันกูไปอ่ะแต่ไม่ใช่เรื่องกูกว่า ก็เสียเรื่องลูกเดียวตีท่านาสุดสิทธิ์เท่าเบี้ยกำบังเลยเบี้ยกูไปก็มีลงจีบอยู่ตีชาเรียนเนี่ยตอนนี้เลี้ยงอยู่ชอบแบบเปลี่ยนไปมองยาไปอยู่กูไปก็ไม่รู้เช่นอะไรเบี้ยตัวท่านจะเลี้ยงใช่ไปอยู่เดียวเจ้าหน้าที่กว่าแต่ท่านไม่บอกเลยเอาเลยสักคำยาใจเนี่ยกูไปก็ติดลบไปท่านไม่คุยเลยก็เจ้าหน้าที่กว่าอ่าเบี้ยไปอยู่เดียวก็แค่ไปเบี้ย จะดูเลยยาเทียนนะยาดอกกาลาดากุมีกับเลโก้ยาขายไรเจียกแล้วก็ไอ้กูไปยาทุยยาดาสุ่ยเมย์ชอบยิ่งมาตียากว่า
บีออตีอาเลยสิ่งที่สุดเราอยู่ในมันตัวน่ะก้าวไม่ถึงเนาะเอี้ยตัวจะอยู่ในอะไรตัวดูสูงในบ้านไหมถ้ากล่าวอะไรก็บีออตถ้าเกิดไม่ยอมเป็นมาล้างเส้นทุบีออตเต็นท่าระบบก็มีชูบุกอะไรเทียนสุยาออกมาสุดคุ้มใจเชื่อมีอะไรก้าวอะไรก็เตะวารีสูบีออตล้างเส้นลบีล้างเส้นบ้านกูพิ้งเข็มบีออตล้างยี่เต็นท่าบ้านอย่างเนี้ย ยันนี่เอาตัวสามนี่ไปสู้ติดบารีชาบีข้าวนี่บารีมาใส่ยาหัวแล้วเราไปดูยาดูจีบีนาจียาเรียบจบเลยเป็นแบบนี้ยังในเอ็งอุปยันจอมลูกบ่ไปยาโกมีโกจีบีอ่ะเราเป็นอะไรจีบีวะจีจังท้าให้ลงมาพิมพ์ตัวจะคุยบารีกันเสียดมาพิมพ์จอมกองจอมกองพี่นี่บ่มาบ่ทีเราเลิกก็การนาตาลิงเอาหรอทีมาตั้งยาสาวไม่กว่าไปยังพี่ยังจะกูจีบีอ่ะ ที่สิ่งที่เราดีนั้นมันยาลงมาประตูก็สังเกตมาเลยเนี่ยพี่ยาดูรีคอบีเมฆโคโลโลทีโลโลจังจ้าพี่ยาอารมณ์ก็สังเกตเลยแล้วตัวยาก็ยึดทุกจีนเนี่ยสิ่งที่ตัวเดียวยาธรรมะลียาก็เชื่อว่าใจยังลงมาสังเกตไม่ได้เนี่ยสามีดูการเลยมันสีดอกวิสระพี่ก็ลายย่อยอะไรอุติโยจีสังก์ยังเสพเลยเนี่ยเป็นหัวรูเล็บดูซีซีเปียอะไรเนี่ยเจ้าเลยคุมาตบีช้าอะไรเนี่ย ย้อนไปเมื่อเราดูพี่ก็เจ้ากูจีบีอ๋อแล้วก็มีเรื่องสาวไหมพี่ดีลูกเรื่องสิ่งนี้เปล่าดีลูกเรื่องงูเรื่องวะย้อนไปเราเจ้าดูมูบีมากกว่าเป็นเรื่องไหนที่เราดูยังพี่เดียไม่มาสาวก็ที่เราในมูบีเองงาไม่เนี่ยต่างนานาชาบีอ๋อสักแต่ไม่ย้อนเราเยี่ยมต้องเนาะหายอย่าบาดคุกคุกเต็งสาวพี่ไม่ขนาดมึงแล้วก็ แต่พี่ไม่กูมาลงสนามนั่นเองอะไรอย่างเงี้ยก็เจ้ากูสั่งยาไปอยู่แล้วเสียงนี้น้าบ้าพี่อาจารย์เนี่ยเขียนมีอยู่เชื่อว่าเพื่อจ่ายเนี่ยเจ้าจีวิกาเชื่อว่าเต้ายาเราไม่สุดหรอกต้องเลยจ่ายเปล่ามีมาเนี่ยเจ้าก็รอมาเต้ายาสาวบิวสิ่งนี้เนี่ยเราก็จะไปมีอยู่แต่เพื่อนในไทยนี่ได้จริงเฮ้ยเอาไปมารู้ไปเต้าเนี่ยละสิ่งมากมายไม่มาท้าเต้ากว่าอย่าทำอะไรก็มูนายเป็นเสด็จยันหน้าไปเนี่ย ตัวก็เป็นลูกบ้านนี่ไปไหมเจ้าก็รู้จ้าเช่นอะไรเนี่ยไปท่าสมัครว่ามีลับประตูกันเลยก้าวหนีกว่าเนาะฮะเฮียวยาป้ายอ่ะแทนจะทำอะไรกว่าเชื่อตัวเต้าบ้านฮะเต้าเชียนตับที่ไม่เต้ามาบอกว่าแล้วส่วนเรื่องเต้าเนี่ยกว่ามีอยู่ไม่ได้นะกว่าตัวในรูร้องไม่รับบุเขาเลี้ยงเดียวยาตะกอนเอาไปยาวเดียวไอ้เจ้าก็นับเป็นนามิจันว่า ยามารีก็เจ็ดเดือนบุบเย็นนี่บีถ้าก้าจ้าเบียงกูไปอีกคนหนึ่งเอาเรื่องน้องเจ้าหน้าบ้าก้าคนนี้จ้าหน้าเบียไปยี่ติดเบียกูกองหน้าเบียกว่าไม่เอาถ้าก้าวนะจังหวะจ้าเจนี่ดีเจนเจ้าเย็บบกคนกูเลจีจะพักกันลาจ้าหน้าเบียเจ้าเลยเจ้าน้องโลอาวันเองออนไลน์บีก็คงไม่มีอย่างเบียเจ้าบกเขาบอกจ้าเรื่องก็กูไปยี่รู้ดีเลจีเบียอีสันนี่หน้าเบียตีจ้าจีไรจ้ามา อ่ะมูดมาที่เอากับเล็กกูกันมีเราแย่นี่ไปอ่ะข้ามาเราอะไรลูกมาเล่าจ้าเนี่ยดีอ่ะอ่ะมูดมาที่เอากับกูไปอยู่เซซี่จีเนี่ยเฮียไปลูกว่าเราอ่ะมีเนี่ยงานเนี่ยมันเตะอุ้มละอ่ะกูไม่อยากดูเด็กพี่เนี่ยบีไม่บาดเจ็บไหนดีเลยกูไปแล้วกูไปดีช้าไปอ่ะแล้วดีเวเนี่ยเลยทุ่มดูเบียดีอ่ะมูดมาเรื่องกูจะไปลูกมาเที่ยวกูมันนายโน่ร้ายอ่ะ มาจากยังมาไม่ตะกอนเจ้าหน้าจ้าอะไรอย่างนี้มูดมาเรียเลยกูไปกูแปลงคูบีแปลงรูปแปลงเนี่ยเจนอบีเป็นเสด็จเทนูเทนีมูมูยูยูเนี่ยส่งเล่าหนี้จ้าหน้าเนี่ยมูดมาที่เอากับอาเจ้าไปเลี้ยงกูชิวหน้าเบียไปไม่อาจจะต้องทายตั้วหลานสุรอาเจ้าอย่างนั้นเบ็ดดิมเลยกว่าเยอะวีลามีพี่มาพี่กินอาเจ้าตั้วจีจังมา กูไปแล้วกูไปเสพเพื่อนบีเอเชียจีนลาวเทียบไปอยู่ที่ที่มาไม่กูไปยิ่งจะเล่าดีกว่าเพื่อนตัวเดียวพี่อยากจ้องดองจริงก็ต้องทายได้จริงมูดมาวิสุริตัวเจ้าคนนั้นอย่างกูไปอีกอ่ะอาเจียนลาใจเจ้ามูดมาโก้เล็บยันเนี่ยใช้ทนายจ้ามูดมาเมียนาเตเรทีบีจะขายไปแล้วนะมีอ๋อเลี้ยจ้าต่อไปอยู่นะแต่เนี่ยมูดมาวิเนี่ยปีแล้วจ้าละไม่รู้เนี่ยมูนี่จ้าเราสุรบสุริจะเนี่ยมีบีแล้วมาบอกมาเลี้ยจ้ากูนะ เตียนเราไม่ช้าไหนมูเบียเราจะนำมาเราเจ้าที่เอาใจมูมูจีเจนี่แก่เดียวกูมาอีเราก็มีลมพิวจีเนี่ยเจ้ากูจีเลยเจ้าเดียบ้าเลยยามันมาตีเราจูรีเลยเจ้าลีเราตีเรามาตีไหนมูเบีย
Rane Weber said, take out the dairy, a milk tea to the loo, the boo boo lobby, but then lunch on a yari. But he not the enemy be got me down the loo, Banu do Bobia. Diga your land, I do me out, lunch out on our two yarivia. Diogado, see how loo pose a media. And now got Diogado, and then he gave the area. I do hard that all she may see it, took her a little logo, kind out of ya. Took up your long paint on the loo, eh, but I'll go to yari. ကျွန်တော်ကကြောက်ကြီးတော့မကြည့်ပါဘူးဗျာဒီကောင်ကြီးပြေးနေတာလေအကုန်တက်ကုန်လာပဲဟေးငါတော့အိမ်ဝေးချာစရာမလိုတော့ဟုတ်ပါဆရာကြီးရဲ့တော်တော်တက်ဒီကောင်နဲ့တူနေပဲကဲဟုတ်ဆရာကြီးအမြင်လို့ရအောင်ငါတို့ဒါပြီးဆိုင်တပည့်ကလွယ်ထင်းကောင်ဒီတမျောင်လေးတက်လက်လမ်းလိုက်ပြေးလိုက်ကြဗျာဆရာကြီးကတမျောင်ကိုကင်တွင်နေတော့မှာပဲဒါနဲ့ဆိုင်ဆရာကြီးကိုယ်တိုင်လီးပြီလို့လားလီးပြီလားဟာကွာ ငါပညာတွေကတော်တော်အဆင်မီနေပြီ။ဒီအစိမ်းလေးကောင်ကိုသူ့အသားကိုပြန်ပြီးခိုင်းရမယ်ဟေ။ပြောရင်းနဲ့ဆရာလုံးတဲ့လူကလွယ်ထဲကနေလက်ကင်ပေါ်ဝါတစ်ထည့်ထုတ်လိုက်တယ်။လက်ကင်ပေါ်မှာလည်းအနေအောင်ဆေးတွေနဲ့အင်းလေးလာပါပဲလား။ရေးထားတာပဲဗျ။အဲဒီလက်ကင်ပေါ်ဝါနဲ့ကိုပါကြီးကောင်းကိုအုပ်လိုက်ပြီးတော့ခေါင်းပေါ်လက်တင်ရင်ပါဇက်ကတဖွာဖွာပြောပြီးတော့အုံဆိုးပြီးထိတ်ကိုပုတ
Jo, main dari gua main lebih yo, hari orang gua tenang. Kau mai ada tahu kau yubi yo tu bau dari gua sah di dia. Aku lain siaga tu depan gua anak gua kau lagi. Tu depan gua open lagi kau mai ada tahu gua orang tenang. Tu depan cia orang lo, kena lah mereka. Kau mai ada cerita dari li, cerita dari li, nado kah dari li yo, orang gua tenang. Biarlah orang bayu kebayu. Uriga cuci lagi cuci lagi ni. Hari uriga lana kami lihat yang awal dia. Terus lalu ni aja ni cule belu cipte mati u. Cangsu je lari dia. Lebih awak siapa dia aku dah lah. Awak ni ada tema cangsu aga le panis tu. Cipte belu laya mana aku mati u dia. Nampak no mana ini me cangsa sulai mili dia. Sulai dah mati cipte tema aku. Hari cangsa le tahu ni jalan zatai sulai. Jauh kau dah lagi jauh awalan siapa ni depan dia. Jauh mini ram home ni dia dah jumpa yo. Awalan siapa dia jauh kau cina ini. Hei siapa? Dia kau dah he. Lao siapa kau kau bayi kau bukan ni kau cah apa dia? Kau bayi kau di luar kau dah kacau bi dia sebenar. Aku dah belok je deh, mesti ubi dia. Kau kau dah tiap si ni dia tu kau tak lah ni dia. Macam kau ni seni dia kau tu awal seni dia lah. Jauh lebih mana lalu cerau dia, lalu melayu dia. Awalan siapa kami yang lalu dia lari dia. Lewat belu mahu lalu melayu ramya. Lalu dia awak demi awak kami jauh si lansiau lama yo. Jauh yang aku dah ni cemai suvi lama. Tule cekai dah ni dah. Lewa aku melayu tua biro, awi aku lencer tua dia. Menurut lalu dia aku demi tai lalu amya lalu. Lewa si aku demi tai cina lama. Jauh ini lansiau lari dua orang uba dah iba baya, awal ni siaga uba dah gol lanyau cuyi ni, siapa? Di kau mati ni lo, kau uba luji gol dah he, kau mai ya cakap lucah lai baya uba dah si gol di kau uba yo, kau nama luji amian cakap lau cakap kau nama apa? Uba dah ha, muka gol jawab cakap di kau cakap lau cakap, di tu di kau ni ya, liu ma kau yang ini jadi tu baya, awal ni siaga lo teror dua uba dah nama. Hello, kami yang ni masih ada, baru weh bang ni. Kami yang itu je ni dia. Di mana ya? Pagi sudah, baru jadah bego. Baru jadah dia aku tunggu le cebi, tanya cebi tetap lom weh bang. Ada macam mana? Dia dah aku tanya, minum pian apa cakap? Mahal ni no, ngah semua semua ni. Aku mah, kami yang cici cici ni, cakap kami yang ni tak, hari gang ni ni tak. Biar tahu yang selalu gua sendiri apa sih, mui men. Men saya lawji lah ni, ngaroh. Men lu kami gua jadi ram, tung biang siapa malu gua. Awalnya siapa lawi tegu, nai lebi yo seku kasih sih tegu, nai lagi. Biar hari seku gua laku tebi, laku tece tiada lagi do. Awan ni jaga mui dekam, kita apa yo dia? Enak jalan mui ni tu tapi, hari mui gua miba gua kita lagi do. Wei Jing, awak dah sihku, sih ni dia yang lawan yo.
อุบาตาก็ตู้สีปีดาเรมวยกูเขาบ้านเนี่ยสีชาเรจชะตากูตาเมียอะไรไปอ่ะเขาเนี่ยชาอะไรเดียวเมียอุบาตาก็เนี่ยอย่างเราเจ้าเนี่ยไปอ่ะยองแกเนี่ยมาไปเนี่ยเนี่ยใต้มวยเราเนี่ยเมียเราเยี่ยมชาจินาลาก็ไม่ไปเรื่องมวยงามีอยู่เหรอเมียกังวลไม่เปลี่ยนอยู่ตัวซะอุบาตาก็ชะตากูจ้าอะไรจ้ะงั้นเราจะก็อุบาตากูเด็กแบบแบบนี้เอาเลี้ยงเสียแบบกูปีดาไปอยู่เนี่ยเอาเลี้ยงเสียก็แล้วเขาเล่าว่าเรื่องที่ไปอ่ะ ภาษาเกาหลีองค์นี้บริจาคไปจ้าที่เดียวตามยาเราแบบยังสิ่งนั้นอาจจะไปจะช่วยเลือดดีอยู่ได้ไหมเนี่ยเอาเลี้ยงเสียแล้วเท่ากับเราอุลีกันไปอ่ะจ้องซีซีเนี่ยยันนี่ได้ไหมอุบาตาก็รีดูเรื่องจีนเนี่ยเฮ้ยไม่เอามาพิจารณาว่าเลยไม่ไล่มาพิจารณาอุบาตาก็พยายามไปชิมน้ำเชื่อมสร้างในเทกาโชว์ยูโชว์ยามานี่ไม่ได้มีอะไรช่วยเราเลยเนี่ยอาการในสายเราสิได้ไหม เอาเนี่ยสิ่งเล่าเท่ากันเลยเล่าเท่ากันอู้กูพิจารณาไปอยู่แต่ใครพิจารณาไปอยู่ว่าแล้วก็เล่าเสียงว่ากูเล่าจริงกูพิจารณาได้วิ่งฮอลลูรีอยู่แล้วเรื่องโอเล่ก็วิ่งกูไปยิ่งเห็นแบบกูไม่วิ่งช้าเลยจีโอ้กูพิจารณาได้ใช่ไหมกูไปลีทารีอัตตาริกาปัจจุบันตอนนั้นเราตัวยืนเนี่ยตัวกูวิ่งตัวลีทารีเนี่ยมาตัวเป็นสกุลไปอยู่เนี่ยเก๋แล้วก็ท่านรู้สึกว่าดีไหมล่ะดีแบบนี้เปล่า เจ้าสิอะไรเปล่าอุบาตาก็โอ้โหมัวมัวกูไม่เอาเจนไรเจ้อุบาตาไม่มีกูยาวตัวเดียวเจ้าก็ตู้เล่นอยู่เนี่ยลีบอกว่าอู้หูเล่นชูไรเจ้าอุบาตาก็ตั้งแต่พี่อ้วนก็มีกูเป็นเส้นเนี่ยหมดเลยมิวเฮ้ยบ้าป่านี่กูไม่มีมาดีเลยอุบาตาเจ้าเสียมาสองยี่หรอตามยาแล้วเรื่องลีบอ่ะไม่เอ็มเอ็มเดียบีไม่เอ็มพี่อยู่แต่ไรบอกว่าไม่เอ็มกับบุรีกูทั้งยี่หรอ ย้อนสีน้ำบอกว่าอุบาตาก็ย้อนให้กูเปลี่ยนเวทตัวมาอยู่เจ้าเลยย้อนให้กูอภิญญาเขียร์แล้วกูว่าถ้าเปลี่ยนได้พี่กูจะเลยจ่อภิญญาบูดมารีกูเจนเนี่ยไล่ใจไปอยู่เนี่ยบูดมารีส่วนพี่แกไม่เอาไม่มีบ่กูเอาอยู่เนี่ยการเราดูรีกูเสียสองขยันเลยเจ้าก็รอเอ็งกูเปลี่ยนลาเกียร์แล้วกูท่านอุสุรีเจ้ากูไม่มีจุดวิ่งเลยก็เจ้าเสียงเวทซาตัวละก็รอ ยามาชาวรีสีนี่ตีลาสุราบาเวกูว่าแล้วก็สีนี่นั่นเองกูพิจารณาแบบนี้ที่เราเนี่ยชาวรีกูมาตีมาตาเก๊กขันยี่มีกันแต่ชาวรีนี่ยังยี่สิบเดือนยี่สิบเอ็ดเดือนสี่โอรีเนี่ยตัวจี้อะไรไม่เอาเนี่ยแค่เราก็จะดูอันยามาฮาเลยสี่โอส่วนยี่สิบเอ็ดมาโตมุตบุลาพิพิตัวเราพิพิไม่ได้จ่ายมาเดี๋ยวยังอีเนี่ยเสียงสูบีเองก็ทักเขาเราจะเล่นดังเช่าหน่อย มองสิ่งก็ดีไปอยู่มองสิ่งสุดาแต่ลิงอันนี้เราสิบีเปล่าทำไมจะตีมาพี่เจ้าเฮ้ยสิสิไม่เป็นไรหรอกเลยบ้างสิ่งก็จะดูว่าสิสิอยู่คอยสิสิอยากดูเลยเชสามีไปเลยกูพี่อะไรสามีเทมารอเคเรนี่สีทาตัวเนี้ยเฮ้ยมาดูไม่งั้นสิอยากชูตัวเลยทงอู้สิสิเนี่ยเปลี่ยนเชฟไปเลยมาทงอู้สุดาเนี่ยจะเล่นตัวอะไรเนี่ยเฮ้ยสิสิ ไม่เอาประตูว่าทองอู้ตัวอยู่ใครน่ะเนี่ยบ้าไปเอาดิบ้ากว่าไปเอาดิเนี่ยล่ะเจ้าสิ่งที่ดีที่คุ้มเช่นกันเนี่ยป้อนอะไรเนี่ยสารีมาเลยทองอู้สุราห์วิโยกูไปดีตรงอ่ะไปเอาดิเนี่ยสกามยังไงเนี่ยลูกเดียวเรียมาถ้าสมมาเข้ามาเลยอ่ะไปเอาดิเนี่ยตัวเย่ไม่ใช่ละตัวเนี่ยมาเจอเด็กกูไปอีกว่าอ่ะสิ่งตัวเย่กูมีอ่ะจงชะใครน่ะล่ะเจ้าที่รวยแค่ไหนเนี่ย กูไปก็เช่นนั่นแหละเส้นนี้จบไปตามให้ส่วนจีรุปเจ้าจ้าบ้างละเจ้าอดีตยาดอะไรส่วนไหมซีซีกูสาวยาเปียบีจ้ะซีซีไม่ไปด้วยกูตัวกว่าที่สาวยาเปียบีจ้ะตูเปียวเลยทงกูง่ายอยู่แล้วเว้ยที่สาวยากูบ้างเปียอยู่แล้วเว้ยเข้าไปละอ๋อไปยังเนี่ยจะกูสู้มาบ่ไม่เอามาสู้ยาบ้างว่าล่ะคนในบ้านไม่เลิกด่าเนี่ยงาบ้าเท่าไหร่ตอนสมัครว่าอยู่ไปยังง่ายกูเจ้าหน้าที่เข้าไปละ ซึ่งยาเราเสพยาเลยเจ้าเลยเองก็เสพยาเลยเนี่ยอภิญญาเมื่อเนี่ยสาวสาวยาตัดเส้นสาวเดินสาวกูเล่นล้อนี่เดียวอภิอภิลูกตาตาบ้ากูเจ้าตีบีอภิญญาเมื่อเมื่อวานนี้เจ้ากูเจ้าจีเนี่ยบ้านลูกตาตาเล็กกว่าสาวมือสีสาวมือสีเนี่ยดีรู้อภิญญากูบ้านยี่เดียตัวยูตาอยู่ลูกอภิเชนียาเท่าไหร่บอกกับเจ้าจีตียาดีกว่าตัวมีอาตาจามาห้องจ้า
กูบ่ายไม่เตยเงินเอาว่าบ่ายเอาดีเนี่ยสกามยาเลยสูงเนี่ยเจ้าคุณสงสัยยาตะลอกก็รอบ่ายเอาดีก็ตู้ไอ้มาทุ่งอู้ลูกเขาเลยเอาแล้วนี่เนี่ยเตยไม่ท้าแต่เนี่ยพี่ก็เจ้ากูพยองซีซีเนี่ยจีนี่อะไรเนี่ยเนี่ยเราเนี่ยน่ะจีบอะไรเนี่ยสูรุนาก็รอเจ้าพยองนาโก้พี่ยองนาเนี่ยตบเอาไว้บ่ายเอาดีก็กูบ่ายเนี่ยมาเตยได้ใช่ไหมตู้ไม่ท้าเลยเตยเหรอแท้ไม่บอกว่าน้องชาใครเลยจะส่วนย่อเนี่ยแล้วก็ไ
ဘာရောက်နေကိုတွားခေါ်မှာကျုံကလူတက်တွေရောပစ္စည်းတက်တွေမှာရှိနေညာခဏလေးတက်တွေရောရှောင်းလာတော့မယ်ဒီသားမဖေးရောဘာရောက်နေကိုစစ်တာမေးကြည့်ညာမင်းပြောတာတကယ်ဆိုရင်တော့ငါတီးမခံနိုင်ဘူးကွာရှင်ဟာသားချင်းချင်းအောက်လန်းနီးနဲ့လှုပ်တဲ့လူကိုဘသူဖြစ်ဖြစ်အပြစ်ပေးရမယ်ကဲငယ်ရောင်းမပြေးထွက်တော့ရင်ကျုပ်ကတော့ပစိုးကိုတီးချပြင်ွေပြီးတော့ အငယ်ရောင်းမပြေးထွက်တော့ရင်ကျုပ်ကတော့ပစိုးကိုတီးချပြင်ွေပြီးတော့စပင်းကိုတထွေးနဲ့တက်လာရင်ကြည်ထားပေါ်ပြရာကျုပ်စားပလင်းအလက်ကောင်ကဒီလူတက်မှုဖော်ထုတ်သွားပါမယ်ဗျမကြပါဘူးဘာကြီးရောင်းတွေကရောက်လာပါရောအဖေကဘာကြီးရောင်းတွေကိုထိုင်ခိုင်းနေရှင်းစင်နောက်စင်စိုးသလိုပဲစီစီကလည်းပိုးကလေးပိုက်ပြီးတော့ရောက်လာပါရောဗျအဲ့ဒီအိုလေးကိုဘာကြီးအောင်ကျင်းကလှမ်းယူမယ်လို့မှကျုပ်ကတားလိုက်ရတယ်
Biro mesi ya saya pangli, kau bi. Sisi ya saya biro juga sebagai kontrapan sama hamba bani China ye, bayang ni mana kau kalah biro. Bayang ni. Kami ada luta ke resurabu, aku mungkin lagi. Bayang ni ya bama mati dalam pengsan mune, ngah betul telu ni gua. Kami ada sendiri yang mui tapi ya, kau bayi kau tempe moga ni, tunggu cakap ini nama. ขมย่าไม่เห็นเนี่ยแต่มันพิจารณาเจ้าก็สบายกับกูแล้วเนี่ยพูดอะไรเจ้าไปเอาเนี่ยก็ที่เราไม่พิจารณาเลยเนี่ยจี้อ่ะจี้เลยลึกมากโอ้เจ้าลืมตาเขียวแล้วก็มีแต่ตีอยู่พิจารณาเจ้าเจ้าก็สายยาไปเองอยู่พิจารณาเนี่ยอะไรมาจีขมย่าสิยาท้องอู้กูงัดดูสิยาเปลี่ยนตัวใครเลยกี่สักขมย่าก็ท้องอู้เนี่ยตีเย่ไม่ถ้าเราเข้าใจมั้ย ไอ้ยานี่ก็สายยาไปกูจีบอยู่ท้องอู้มาหูบ่าวท้องอู้บ่าวกว่ามาดูว่างั้นสิยาท้องอู้อยู่ท่าดูท้องอู้เป็นยังไงหนาบ้างงาเมียสีเหมือนนี่วิศวะสายยี่อาจารย์ป้าตีมันแม่นอู้กว่าท้องอู้สุรางงาไม่เจ้าอู้กว่าอาจารย์ท้องอู้บ่าวกว่าวิศวะบอกเจ้าเนี่ยเช่นไหมอาจารย์ตีอภิญญาเจ้ากูจีบอยู่เจ้าก็สบายกูปูนายเนี่ย ท่องอุศรตีจ้าไปอภิญญาเจ้ากูเล่นกับพี่เนี่ยก็ตาพี่เนี่ยอู้ไม่จีดเอาไว้อภิญญาพี่เอ็งสุ่ยสี่สี่ชาบีเดียวอู้กูเพื่อนพี่อ่ะอู้ไม่กูเล่นนายเลยเดียวพี่อ่ะเล่นกูเพียงแต่นายเดียวกับพี่เล่เทพี่อ่ะต้องยินจะต้องป้าหน่อยเดียวเจ้ากับพี่อ่ะต้องยินกูมีเนาะไอ้หัวตอนนี้ฮะไว้ยังไงขมยาบีอ่ะขมยาท่องอุเรก้าตีเนาะมาหัวตัวอู้ แต่ไม่จีบอะไรแล้วก็ไม่อยากยุ่งเอ็กว่าตอนนี้ก็ท้องนี่บ้ากว่าปีก็ยาร์เร่การท้องแต่ดังกูอู้เนี่ยเท่ดีมีอ่ะกูเนี่ยเท่สารวะกว่ามาดูว่าท้องเนี่ยยูเมสุบีงั้นสิยาท้องอู้ยูมาลูไล่ต้องใครหนาบ้ากว่าไม่อยากรู้ยาเสวียอ่ะพี่หนีไปมาบีอ่าไม่ใช่หนังตอนนั้นไม่ใช่หนังกูเจ้าเลี้ยงหนาบ้าพี่ยาเจ้ากูเจเนี่ยต่อจากแล้วก็ งาเราอ่ะห้องมันลูน่าเท่าเนี่ยก็เราไม่อยากงาไม่เอาโอ้ไม่ตู้ดาวเองกว่าเราโอ้ไม่ตู้แกก็ไม่เอาเลยงาท้องยังตู้ไม่กว่าอภิญญาพี่อ่ะเนี่ยตู้เล็กเจ้าก็ท้องอ่ะตู้จีกูเจ้าสีกูพิจารณาอย่างซาบันเลยอัลลัคก็สไตล์แพนทารีเจ้าก็อภิญญาเจ้าก็ท้องดงจีกูไม่ชอบให้ไหมเจ้าเนี่ยน่าเจริญกูท้องดงพี่ก็ที่ตัววิกก็ตัววายอย่างเจ้าเลยอนาคตเป็นแรงจับพี่อ่ะ มาเรียกเขาเลยมาหาบีมาบอกไปรู้ที่คนนี้เหยียบอะไรบีล็อกอะไรเนี่ยเสียอะไรเปียตัวว่าอย่างเดียวไปเดี๋ยวมาเขามีอ่ะกูเดินเสียไปแก่เดินสนานลีกันหรอสายดูอาการสูดีตาทารีสองที่จีอุบะตานีท้องอุ้งเสียสนานลีกูเดินเสียไปกับไปเชื่อไปดีนี่มาเดินเสียไปแก่เดินสนานลีกูไปเดี๋ยวจะให้เนี่ยแต่ไม่รู้ยังไงบ้างเลยเปีย
Now ni, nama di malay tenori channel ini kan? Di dalam itu semua sahaja kau ni selain lebi ko, tensa pida mami cipari. Nasib bagai jalan, perihal terutinya cincin itu leh, tuh pun jisu tensi barang ni. Di selain lebi ko tensa bagai leh dua ro, jangan kau kembali cipari kenyal.